ކޮބާ ލާމަށް އަންނަން ބޭނުންތަ؟ ތަންކޮޅެއް އަގުބޮޑީ ދޯ. އެކަމަކު މިހާރު ހުރި އޮޕްޝަންތަކަށް ބަލާއިރުގަ އެންމެ ރަނގަޅު އޮޕްޝަން އަމިއްލަ ތަޖުރިބާއިން ބުނެދޭނަން އިނގޭ. މޯލްޑިވިއަންގެ ފްލައިޓެއްގަ ލާމަށް މިއާދެވެނީ 1464 ރުފިޔާ. މިހިސާބުން އަދި ގަމަށްވިޔަސް ފޮނަދުއަކަށް ވީކަމުގަ ވީނަމަވެސް ޓެކްސީގެ އަގެއްވެސް ކުޑައެއް ނޫން. އެހެންވީމަ ގާތްގަނޑަކަށް 1600އެއްހާ ރުފިޔާ ހަމަ ޔަގީނުންވެސް ހަރަދުވާނެ އިނގޭ. އެކަމަކު ތާއަތޮޅަށް ލޯންޗުގަ ދަތުރުކޮށްފަ ތާއަތޮޅުން އެމްޓީސީސީ ފެރީގަ ލާމަށް އަންނަންޏާ ތަންކޮޅެއް އެބަ ހަރަދު ކުޑަވޭ. މާލެން ހެނދުނު 6 ޖަހާއިރު ފުރާގެން ތާއަތޮޅަށް އެބަ ދެވޭ 10 ގަޑި ބައި 11 ޖަހާއިރަށް. ގުރައިދޫ، ވޭމަންޑޫ، ތިމަރަފުށި މި ތިން ރަށުން ވެސް އެމްޓީސީސީގެ ލާމަތޮޅާ ތާއަތޮޅާ ދެމެދުގަ ދަތުރުކުރާ ބޮޑު ލޯންޗުގަ މިހިސާބަށް އައުމުގެ ފުރުސަތު ލިބޭނެ. އެއީ މާލޭން ތާއަތޮޅަށް 900 ރުފިޔާ، އަދި ހަމައެއާއެކީގަ ތާއަތޮޅުން އެމްޓީސީސީ ފެރީގަ ލާމަށް 180 ރުފިޔާ. އެހެންމަ ގާތްގަނޑަކަށް 300 ކޮންމެސް ވަރެއް މި އެއާޕޯޓުން ފޮނަދުއަށް ވެހިކަލްގަ ދާ އަގާ އެއްކޮށް ބަލާ ކަމަށް ވާނަމަ، 400އަށްވުރެ ގިނަ ރުފިޔާ ހަމަގައިމު ސަލާމަތް ކުރެވޭނެ އެ ރޫޓު ނަގައިފި ކަމަށް ވާނަމަ. އާންމު ގޮތެއްގަ އެންމެ ފަސޭހަ ގޮތަކީ ވޭމަންޑޫ ނޫނީ ގުރައިދޫ. ގުރައިދުއަށް ގޮއްސި ކަމަށް ވާނަމަ، މާލޭން ތާއަތޮޅަށް ދާ ދަތުރުގަ ކަނޑުމަތީގަ ހޭދަކުރަންޖެހޭ ވަގުތު ތަންކޮޅެއް މަދުވާނެ. އަނެއްކޮޅުން ވޭމަންޑުއަށް ގޮއްސި ކަމަށް ވާނަމަ، ރަށުގަ ވޭމަންޑޫގަ ހޭދަކުރަންޖެހޭ ވަގުތު މަދުކޮށްލާފަ މިކޮޅަށް އައުމުގެ ފުރުސަތު ލިބޭނެ. ގާތްގަނޑަކަށް ގަޑިއެއްހާ، ދޮޅުގަޑިއެއްހާއިރު ހޭދަކޮށްލާފަ އެނބުރި އައުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެއީ 10 ގަޑި ބައި 11އަށް، 12 ގަޑި ބައިގަ އެމްޓީސީސީގެ ލޯންޗް ތާއަތޮޅުން ނައްޓާލާނެ ލާމަތޮޅަށް އަންނަ. މުކުރިމަގު ބަނދަރަށް އެމްޓީސީސީގެ ލޯންޗް ކައިރިކުރާނީ. އެހެންމަ ސީދާ އަވަށަށް، އެހެންމަ ޓެކްސީގެ އަގު ގެޔާ ހަމަޔަށް ދާން ނޫނީ ހޮޓަލާ ހަމަޔަށް ދާން ޓެކްސީގެ އަގު ވެސް ކުޑަވެގެން ދާނެ. ލާމަތޮޅުގެ ވަރަށް ގިނަ މީހުން މިހާރު އެ ރޫޓު ބޭނުންކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ ވަރަށް ގިނަ ފަރާތްތަކުން ތިބޭނެ މި ރޫޓު އެހާ އެވެއަ ނޫން. އެހެންމަ އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުން ލާމަށް އަންނަން ބޭނުންވާ ފަރާތްތަކަށް އެހީއަކަށް ވީކަމަށް. ގާތްގަނޑަކަށް 1080 ރުފިޔާ، 1060 ރުފިޔާ މި ލާމަތޮޅަށް މާލެން ތާއިން، ތާއިން ލާމަށް އައުމުގެ ފުރުސަތު ލިބިގެން ދާނެ.